진짜 영화 음악을 또 갖고 나오셨네요. 다음 노래가? 예, 오늘은 좀 다양하게 준비를 해봤고요. 네. 이번에 준비한 노래가 영화 프렌치 키스에 나왔던 곡입니다. 그래서 제가 프렌치 키스 예, 너무 좋아했어요. 예, 그 제가 사운드 트랙을 가지고 왔는데 예. 예, 벤치에 이렇게 두 분이 앉아 있는 모습 아주 익숙하죠. 네, 이때 이 맥라이언의 인기는 어마어마했거든요. 대단했죠. 예. 네, 뭐 해리가 셀리를 만났을 때 예. 시애틀의 잠못 이루는 밤, 뭐 나오는 영화마다 키스, 뭐. 예. 아. 그 상큼하고 로맨틱 코미디의 여주인공 역을 많이 하셨는데 네. 이 아마 그 제 또래 혹은 그 이상 되는 분들은 정말 이 포스터를 다 기억하실 거예요. 벤치에 맥라이언이 웃고 있는 그때는 영화 포스터들을 그렇게 집에 많이 걸어뒀어요. 그렇죠. 아, 지금은 좀 그런 걸 좀 구하고 싶은데 다 없더라고요. 예. 아 요즘은 잘 없나요? 예, 아니, 예전에 이제 가지고 저도 가지고 있었거든요. 그런데 그게 다 없어지고 그러니까 그 전에는 이거를 지금 같으면 액자에 넣어서 이렇게 걸어놨을 텐데 네네. 예전에는 그냥 테이프로 막 붙여놓다 보니까. 뭐 자리 옮기고 뭐 그렇죠. 하다가 그냥 다 찢어져서 없어졌더라고요. 가끔 가다 이제 그런 그 영화 포스터 같은 게 또 그리울 때가 있어요. 그래서 제가 얼마 전에는 그 시네마 천국 포스터를 너무 좋다. 예, 인터넷에서 구입해가지고 예, 좀 아, 지금 이런 분들이 계시는구나. 걸어놨습니다. 굉장히 좀 비싸요. 생각보다. 아, 좀 갖고 있을 거예요. 저는 뭐 흐르는 강물처럼이라든지 아, 그때 당시 유행했던 이런 포스터들이 있었어요. 그렇죠. 예. 시네마 천국 포스터도 이제 몇 가지가 있죠. 뭐 자전거 타는 모습 있는 것도 있고 뭐 영사기실 네네네. 안에서 네. 토토 예, 할아버지. 토토 알프레도 네. 이렇게 있는 사진도 있는데 이런 것들도 또 요즘 구하려면 또 좀 생각보다는 비쌉니다. 예. 뭐든지 좀 소장해야겠네요. 함부로 버리면 안 되겠어요. 자 여기에 나왔던 어떤 노래 소개해 예, 주실까요? 프렌치 키스 그 사운드 트랙에는 전부 13곡이 들어있는데요. 뭐 처음부터 끝까지 쭉 이어서 들어도 정말 좋은 아주 멋진 음반이죠. 루이 암스트롱이라든지 주케로, 엘라 피제랄드 같은 아주 대형 가수들뿐만 아니라 하모니카 연주자로 유명한 투스틸레망의 연주곡 그리고 샹송도 들어있고요. 아주 네. 종합 선물 세트 같은 그런 음반이라고 말씀드릴 수가 있습니다. 네. 네. 그런 영화 앨범을 하나 또 생각이 나는 게 있네요. 저도 네. One Fine Day라고 어느 멋진 날 미셸 파이퍼가 예. 주연했던 그 영화가 딱 이런 식의 그 좀 예, 말랑한 예. 그런 재즈 음악들이라든지 이런 게 많이 들어있어요. 그렇죠. 그리고 이제 보통 다 옛날 노래죠. 이게 그쵸, 그쵸. 이제 그런 노래로 추천해드릴게요. 예, 맞습니다. 오늘 이 13곡 중에 함께 들어볼 노래는 그 프렌치 키스 영화 사운드 트랙의 첫 번째 트랙으로 올라와 있는 노래입니다. 영국의 싱어송라이터 벤 모리슨의 Someone Like You라는 노래고요. 원래는 벤 모리슨이 1987년에 발표된 곡인데 8년이 지난 뒤인 1995년에 프렌치 키스라는 영화에 사용된 것이죠. 네. 벤 모리슨이 직접 작곡한 노래 Someone Like You를 함께 들으시겠습니다. Find out where you were at.
up and down the highway in all kinds of foreign land. Someone like you make it all worthwhile. Someone like you keep me satisfied. Someone exactly like you. I've been all around the world, marching to the beat of a different drum. But lately I have realized, baby, the best is yet to come. Someone like you make it all worthwhile. Someone like you never satisfied. Someone exactly like you. Someone exactly like you.